아 아 아 아 아 아 아 아 저희가 약간 턱이 있어 없고 그 턱이 위에서 왔다갔다 많이 놀거든요 지금 오늘은 안 보이는데 아마 있을 겁니다 아 아 아 네 아 아 아 아 여기 바다에 미역이 많아서 줄을 한없이 줬다가는 미역에 걸릴 수가 있다고 줄을 어지간히 잡고 있어야 돼 현재 톡! 걸어쓰! 있긴 있네 있긴 있어 드라마 새끼구나 으쌍! 드러뽕 해야지 드라마 새끼가 아까도 있으라는 거였네 드라마 새끼가 아깝다 드라마 새끼가 아깝다 드라마 새끼가 아깝다 드라마 새끼가 아깝다